హలో ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. నా పేరు కస్తూరి రాజేష్ కుమార్. ఈ వీడియోలో నేను JBL Clip 2 బ్లూటూత్ స్పీకర్ని అన్బాక్స్ చేస్తున్నాను. ఈ బాక్స్ నా దగ్గర 1 year నుండి ఉంది అండ్ ఆల్రెడీ నేను ఇంకొక JBL 2 వాడుతున్నాను. దీని మోడల్ Clip 2. క్యారబినర్ హుక్ అంటాం దీన్ని. అండ్ ఇది రెడ్ కలర్, ఇది బ్లాక్ కలర్. దీని స్పెషాలిటీ వచ్చేసి IPX7 వాటర్ ప్రూఫ్ ఉంటుంది. మీరు వాటర్లో వేసినా కూడా ప్లే అవుతుంది అండ్ తేలుతుంది, పైన ఫ్లోట్ అవుతుంది. 8 hours ఆఫ్ ప్లే టైం ఇస్తున్నారు ఇందులో మనకు. అండ్ ఇప్పుడు రీసెంట్గా JBL Clip 3 కూడా లాంచ్ అయ్యింది. అది నెక్స్ట్ వీడియోలో మనం అన్బాక్స్ చేద్దాము. అది 10 hours మనకు మ్యూజిక్ ప్లేబ్యాక్ వస్తుంది అండ్ ఇందులో మనకు మైక్ కూడా ఉంటుంది, కాల్స్ కూడా తీసుకోవచ్చు మీరు. దీని MRP చూడండి, 3,999 రూపీస్ ఉంది. 4,000 రూపాయలు ఉంటుంది MRP. ఇది రిలీజ్ అయిన కొత్తలో 6,000 రూపాయలు ఉండే MRP. మళ్ళీ ప్రైస్ డ్రాప్ చేశారు, 4,000 చేశారు. నేను ఇది 3,000 రూపాయలకు కొన్నాను. 1 year అవుతుంది తీసుకొని. దీనికి 2016లో రెడ్ డాట్ అవార్డు కూడా వచ్చింది. డిజైన్ పరంగా ఇస్తారు అవార్డ్స్ ఇవి. ఇప్పుడు ఓపెన్ చేద్దాం. దీనిలో ఒక మైక్రో USB కేబుల్ కూడా ఇస్తారు, ఇది ఛార్జింగ్ చేయడానికి. మనకు ఇందులో ఒక యూజర్ మాన్యువల్ కూడా ఉంటుంది. ఇది క్యారబినర్. JBL Clip 2 రెండు కూడా JBL Clip 2. ఇది రెడ్ కలర్, ఇది బ్లాక్ కలర్. ఈ రెండు నా ఫేవరెట్ కలర్స్. అండ్ నేను JBL Clip 3 కూడా కొన్నాను అమెజాన్లో. అది రేపు డెలివరీ ఉంది. రేపు అన్బాక్స్ చేసి ఇవి రెండిట్లను కంపేర్ చేస్తాను. అప్పుడు మీకు ఫుల్ కంపారిజన్ ఇస్తాను. ఇది వాటర్ ప్రూఫ్. ఇది ఇక్కడ మీకు బ్లూటూత్ బటన్ ఉంటుంది, పవర్ ఆన్ ఆఫ్ బటన్ ఉంటుంది అండ్ ఇక్కడ వాల్యూమ్ ప్లస్ వాల్యూమ్ మైనస్ బటన్ ఉంటుంది. అండ్ ఇక్కడ మీకు బటన్ ఉంటుంది, ఇది కాల్ వచ్చినప్పుడు పిక్ చేసుకోవాలి ఈ బటన్తో మీరు. అండ్ ఇక్కడ ఛార్జింగ్ పెట్టడానికి మైక్రో USB పోర్ట్ కూడా ఉంటుంది ఇక్కడ మీకు. ఫ్రెండ్స్, ఇందులో మీకు 3.5mm ఆడియో జాక్ ఇవ్వట్లేదు. దానికి బదులుగా వాళ్ళు మనకు ఇలా 3.5mm కేబుల్ కూడా ఇస్తారు. మీరు ఇలా కేబుల్తో కూడా పెట్టుకోవచ్చు. JBL Clip 3లో వాళ్ళు ఈ కేబుల్ని తీసేసి 3.5mm ఆడియో జాక్ ఇస్తున్నారు. కానీ Clip 2లో ఈ కేబుల్ ఉంటుంది. ఒకవేళ కేబుల్ కట్ అయిందంటే మీకు కష్టం ఫ్రెండ్స్. ఇప్పుడు బ్లూటూత్తోనే కనెక్ట్ చేసుకోవాలి. JBL Clip 2లో ఒక స్పీకర్ని ఇంకో స్పీకర్కి కనెక్ట్ చేయొచ్చు. దీన్ని చైన్ అంటాము. ఇలా మీరు ఎన్ని స్పీకర్స్ అయినా కనెక్ట్ చేయొచ్చు. మీ దగ్గర 5 స్పీకర్లు ఉంటే 5 స్పీకర్లు కూడా కనెక్ట్ చేయొచ్చు. టోటల్ స్టీరియో సౌండ్ వస్తుంది. కనెక్ట్ చేయకముందు సౌండ్ అంతా క్లారిటీగా ఉండదు, కానీ కనెక్ట్ చేసిన తర్వాత సౌండ్ ఎక్సలెంట్గా ఉంటుంది. ఇప్పుడు దీని ఫీచర్స్ చెప్తాను ఒకసారి నేను. దీనిలో బ్లూటూత్ వర్షన్ 4.2 ఉంటుంది అండ్ ఇది 3 watt అవుట్పుట్ ఉంటుంది ఈ బ్లూటూత్ స్పీకర్లో. అండ్ మనకు బ్యాటరీ ఇందులో లిథియం పాలిమర్ బ్యాటరీ ఇస్తున్నారు. 730 mAh బ్యాటరీ ఉంటుంది. ఇది బ్యాటరీ ఛార్జింగ్ టైం వచ్చేసి 2.5 hours ఉంటుంది. అండ్ మనకు మ్యూజిక్ ప్లే టైం వచ్చేసి అప్ టు 8 hours ఉంటుంది. మీరు 80% వాల్యూమ్లో పెడితే మీకు 6 hours వస్తుంది. అండ్ మీరు 60% 70% వాల్యూమ్లో పెడితే 8 hours వస్తుంది. మీరు వాల్యూమ్ ఎంత పెడితే దాన్ని బట్టి డిపెండ్ అయి ఉంటుంది. అండ్ దీని వెయిట్ వచ్చేసి 184 grams ఉంటుంది ఫ్రెండ్స్. ఇది JBL Clip 2. దీనిలో JBL Clip 3 కూడా రిలీజ్ చేశారు. అది కూడా మనము నెక్స్ట్ వీడియోలో అన్బాక్స్ చేద్దాము అండ్ కంపేర్ చేద్దాము Clip 2ని Clip 3ని డిఫరెన్సెస్ ఏందో. JBLలో ఒక మంచి అడ్వాంటేజ్ ఉంది ఫ్రెండ్స్. ఈ JBL Clip 2లో ఈ 2 స్పీకర్లను మనం పేర్ చేయొచ్చు.
పేర్ చేస్తే మనకు స్టీరియో ఎఫెక్ట్ వస్తుంది. అది ఎలా ఉంటుందో చూద్దాం ఇప్పుడు మనం. ఫస్ట్ నా మొబైల్ తీసుకుంటాను, బ్లూటూత్ ఆన్ చేస్తాను. ఫస్ట్ ఈ రెడ్ కలర్ స్పీకర్ని ఆన్ చేద్దాము. ఫ్రెండ్స్, మనం ఇప్పుడు ఈ రెండు స్పీకర్లను పేరింగ్ చేయాలి. ఎలా చేయాలో చూపిస్తాను నేను. ఈ 2 స్పీకర్స్ ఇట్లా ఒకదానిపైన ఒకటి పెట్టుకోవాలి. పెట్టిన తర్వాత ఇక్కడ బ్లూటూత్ బటన్ రెండింటిపైన ప్రెస్ చేయాలి. ప్రెస్ చేసి లాంగ్ ప్రెస్ చేసి పట్టుకోవాలి. రెండు లైట్ బ్లింక్ అవుతున్నా చూడండి, మీకు ఇలా సౌండ్ వస్తుంది చూడు. రెండు కనెక్ట్ అయిపోయాయి. ఇప్పుడు ఈ రెండు బ్లూటూత్ స్పీకర్స్ కనెక్ట్ అయ్యి మీకు స్టీరియో సౌండ్ వస్తుంది. ఇప్పుడు మనం మళ్ళీ ఈ రెండు స్పీకర్లను కనెక్ట్ చేయాలి. ఇక్కడ JBL Clip 2, JBL Clip 2. ఇప్పుడు నేను రెండు బ్లూటూత్ స్పీకర్ని పేరింగ్ చేశాను. మనం ఏదైనా నాన్ కాపీరైట్ మ్యూజిక్ ప్లే చేద్దాము. మీకు స్టీరియో సౌండ్ వస్తుంది. JBL Clip 3లో మీకు ఇలా మల్టిపుల్ డివైజెస్ కనెక్షన్ అనే ఫీచర్ని ఇవ్వట్లేదు. చాలా తక్కువ మంది యూజ్ చేస్తారు ఈ ఫీచర్ని. చూడండి, స్టీరియో సౌండ్ వస్తుంది మనకు. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways. ఫ్రెండ్స్, చూడండి డిఫరెన్స్ మీకే తెలుస్తుంది. ఓన్లీ 1 స్పీకర్ని ప్లే చేస్తున్నాను. సౌండ్ ఎలా ఉంటుందో చూడండి. ఇప్పుడు రెండు స్పీకర్లు కనెక్ట్ చేసినప్పుడు మీకు స్టీరియో సౌండ్ వస్తుంది. క్లారిటీ సూపర్గా వస్తుంది. ఆన్ చేద్దాం ఇది. మళ్ళీ ఒకటే ప్లే అవుతుంది. ఇప్పుడు ఇది ప్లే కావట్లేదు. మనము బ్లూటూత్ లోకి వెళ్ళి ఒకసారి కనెక్ట్ చేయాలి. Till my shadow turns to sun rays, and on we'll go through the wastelands, through the highways, and on we'll go. ఫ్రెండ్స్, మళ్ళీ ప్రాసెస్ చేయాలి, పేరింగ్ చేయాలి, అయితే వర్క్ అవుతుంది. మీకు అర్థమైంది కదా ఎలా స్టీరియో సౌండింగ్ ఎఫెక్ట్ ఇస్తామో. ఇది ఓన్లీ JBL Clip 2నే ఉంది ఈ ఫీచర్. JBL Clip 3లో ఈ ఫీచర్ని రిమూవ్ చేశారు, ఎందుకంటే చాలా తక్కువ మంది యూజ్ చేస్తున్నారు కాబట్టి. కానీ మీరు రెండు ఒక్కదానికొకటి ఇలా పేర్ చేసిన తర్వాత సౌండ్ క్లారిటీ సూపర్ వస్తుంది ఫ్రెండ్స్. మామూలుగా JBL స్పీకర్ సౌండ్ చాలా బాగుంటుంది, ఇంకా ఈ రెండు పేర్ చేసినప్పుడు అసలు సూపర్ సౌండ్ వస్తుంది. అందుకే వీడియో అప్లోడ్ చేయాలనుకుని నేను వీడియో రికార్డ్ చేస్తున్నాను. ఈ వీడియో నచ్చితే లైక్ చేయండి, నచ్చకుండా డిస్లైక్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోస్ నేను మరిన్ని అప్లోడ్ చేస్తాను ఫ్రెండ్స్. గుడ్ బై ఫ్రెండ్స్, టేక్ కేర్.